ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระธรรมมังคลาจารย์ ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจือเจิญเจริญปอน ญาติโยมตังหลายตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันได้ถ้าอยู่ดาฟังยังรสธรรมเตสนา คันธนะไพร้อยก๋อ เกวียนร้อยเล่ม ลำดับมา เถิงยังผูกถ้วนตี้หกต๋อนสองเน่อเจ้า เจิญศรัทธาตังหลาย ตังหนุ่มเฒ่าญิงจาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปปายหน้านี้แลนา ตะตา ในกาละนั้นยังมียักษ์ต๋นตั๋วใหญ่เข้ามาใก้ หอบหีกลิ่นมันมีสาบไขว้ยักษ์จังไร ใจ๋ห้าวก็ถอดดาบ ใจ๋ห้าวหันหมอกเข้าและไหแตกบางไขว้สลา ก็มาโกธายิ่งนัก มันก็จักสู้รบกั๋นกับเจ้าแล้ว ในเมื่อนั้นโพธิสัตว์เจ้า หน่อเจ้ากันทนะก็ตบยักษ์เฒ่าตกไป ยักษ์ต๋าใสตั๋วกาสะหยองขึ้นฟ้าเรียวไว ฮ้องเอิ้นไปเสียงดังว่า มึงยังถอยจ๊า กูจักฆ่ามึงต๋าย มึงอย่าหมายจักอยู่เป๋นก้างถูขวางคอ ยักษ์ผมงอโขดไหม้ ก๋ำดาบได้บ่จ๊า เงื้อดาบกล้าฟันไป เจ้าหน่อไถ่หลบออกแล้ว ก๋ำคอยักษ์ตอกกับหินผา ยักษ์บาปหนาตั๋วกล้า ด่าคว่ำหน้ามรณา มันย่อมือสากราบไหว้ว่า ขอได้เมตต๋า อย่าได้ฆ่าหื้อต๋าย ขอได้ผายโผดไว้ เจ้าหน่อไท้กุมาร ก็จะขานตันเล่ากับยักษ์เฒ่าดงรีว่า สังมีใจ๋หยาบมาเต็กขนาบกิ๋นคน สัตว์ไพร่สนป่ากว้างมีมากอั้งนำนา สัตว์นานาตังหลายมันก็กลัวต๋ายเหมือนดั่งเฮา มึงจุ่งฮับเอาศีลห้า อย่าได้ฆ่าสัตว์ใหญ่น้อย จิตใจ๋ใฝ่หอยคุณนา มีเมตต๋าผายโผด ฮู้ตางโต้ษอบาย ขอยักษ์พรายเผตเฒ่า อย่าได้เข้าตางบาป จุ่งหมั่นหาบตางบุญ กระตำหนุนจะใจ๋ เตี้ยงจักได้สู่สวรรค์แลนา แล้วหน่อปุทธากันทนะเจ้า ก็หื้อยักษ์เฒ่าบาปกล้า ฮับเอาศีลห้าประก๋าน ยักษ์ดงดานบาปเศร้า มันก็กล่าวไปว่า ข้าเกิดมา เป๋นยักษ์ขา มีจิ๊นป๋าเป๋นอาหาร กั๋นบ่ได้ผลาญสัตว์ตังหลาย เตี้ยงจักต๋ายมูบมู จีวิตอยู่บ่ได้ ยักษ์บาปใบ้ใจ๋กล้า กั๋นฮับศีลห้าไว้ได้ ก็กั้นใจ๋ต๋ายไป เหตุว่ามันได้เสี้ยงสังขารแล้ว ก็เอาวิญญาณไปเกิดตี้จั๊นฟ้าเลิศปายบน โดยกุศลแห่งกล้าแห่งศีลห้าตี้ได้ฮักษานั้นก็มีหั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์เจ้า กั๋นยักษ์เฒ่าต๋ายไป เอายักษ์ปุ่มใสพรายเผตไปขว้างเขตหิมหนอง แล้วสยองขึ้นมาหาสีดาหน่อเนา จ๋นว่าเข้าค่อนรุ่ง แล้วก็มุ่งสั่งอำลา ว่าสีดาเหย หน่อแก้ว ปี้ขอลาแล้วไปสู่ยังตี้อยู่แห่งปี้ จุ่งอยู่นี่ก่อนนา ส่วนสีดานาฏน้อย ยินกำถ้อยสั่งจ๋า มีน้ำต๋าปังไหล นางก็มีใจ๋หม่นไหม้ ริร่ำไห้นานา แล้วฟั่งมากำได้ ผันแข้งไว้บ่หื้อไป นางร่ำไรเววน ว่าอย่าละต๋นน้องเนา หลอนยักษ์เฒ่าปิ๊กขึ้นมา จักไปหาตี้ใผ จักต๋ายไปแลนา ส่วนอันว่าหน่อโพธิญาณก็ไขขานกำไป ว่านางสายใจ๋น้องนี้ กั๋นว่าปี้เอาไป พญาจักได้โกธาว่าจายนี้นาใจ๋ห้าวมาลักลูกสาวแห่งกู ขอสะหลีบุญจู ยอดซอยจุ่งอยู่กอยไปก่อนแลนา ว่าอั้น เมื่อนั้นนางสีดาหน่อเนาขอกับเจ้าบุญภายของสำคัญหมายเมียดไว้ เจ้าก็ได้ปาดเจื้องผ้า แล้วนางหน่อลาก็เอาแหวนเอาอันหวงแหน อันหวงแหนยิ่งกว่าเป๋นแหวนมีก้ากวนเมือง หื้อเจ้าบุญเรืององอาจ ส่วนนางน้อยนาฏสีดาก็เอาเจื้องแจ่งผ้ามาไว้ แล้วหน่อไทยก็ลาพรากเนาะหนีออกจากศาลาก็มีหั้นแลนา ปุณณติวะเส กั๋นวันลุนและรุ่ง สายฟ้าปุ้งแจ้งส่องไปต๋ามจ้องโลกา ตะตาในกาละนั้นไซร้ ก็ยังได้มีจ่าม้าไปเอาหญ้าตี้ฮิมตาง มันก็ซ้ำหันใส่ยักษ์ตั๋วใหญ่ต๋าย หลังงางอยู่ตี้ข้างหนองใหญ่ มันก็ใส่ใจ๋ว่ายักษ์ใดมานอนอยู่ ผิว่ากูจักฆ่า หื้อคว่ำหน้ามรณาเตี้ยง จักว่ามันต๋าย กูจักไปถวายพญาเจ้า มันก็เข้าไปใก้ แล้วเอาไม้แตงคอ เลือดยักษ์ผมงอติดแปด ไม้ก๋านแขวดแดงกวาว แล้วก็ฟั่งฟ้าวหุยหาย สันระสายแล่นหนีกั๋นรอดตี้อยู่ แล้วก็บอกแก่เกวเสนาว่าได้ไปฆ่ายักษ์เฒ่าต๋ายอยู่เฝ้าตี้ฮิมหนอง เลือดตกก๋องแดงแป๋ง กั๋นว่าแตงแล้วก็มานางสีดาน้อยนาฏยังบ่ขาดใจ๋ต๋าย จุ่งขงขวายเร็วปันรีบปากั๋นไปดูจิ่มเต๊อะว่าอั้น เมื่อนั้นเสนาผู้เฒ่ายินกำเล่าจ๋าเลี้ยงม้าก็กำกว้าได้ไม้รีบขึ้นไป กราบไหว้ป้อพญาว่า ข้าแด่มหาราช ข้าพระบาทขอทูลสา ว่าเรื่องจ๋าญามาได้ไปฆ่ายักษ์กล้าต๋ายตี้หน้าหอผี เลือดยังมีติดไม้นางนาฏไท้สีดา ก็ปอยว่าบ่ต๋าย ข้าขอถวายต๋ามมีแลนา ตังสุตวาราจา ส่วนว่าพญาจ๋ำปายินเสนามากล่าว ต๋นต้านเต้าเจ้าสังกาใจ๋ จิ่งหื้อเสนาในไปดู สะหลีบุญจูหนอดเนาว่ามีดังเล่าลือจา อันเสนาบ่จ๊ารีบไหวหน้าเร็วปาน แล้วปากั๋นเตียวออกสู่ปายนอกปุรี กั๋นเถิงหอผีดีแล้ว ก็หันนางแก้วสีดา ในศาลาหอสร้างผ่อตางข้างศาลา ก็มียักษ์ขาบาปใบ้ต๋ายอยู่ใก้หนองนาตี้ แล้วปากั๋นหนีคืนสู่ในตี้อยู่เวียงใจ๋ รีบไปไหว้สาป้อพญา กราบทูลสาเรื่องถ้อย มีบ่น้อยหลายประก๋านก็มีหั้นแลนา เมื่อนั้นพญาจ๋ำปาธิราชฮู้ว่านางน้อยนาฏบ่ต๋าย ก็เรียกเสนาหลายจุผู้มาพร้อมอยู่หงส์คำ แล้วไขกำบอกเล่าตั้งแต่เก๊าสุดป๋าย หื้อเสนาหมายได้ฮู้แจ้งไขว่จุประก๋าน เสนาหารผู้ใหญ่ปากั๋นเร็วไว บ่จ๊าห้างจ๊างม้า เตรียมรถราชดูงามอาจเหลือหลาย ตังญาติยายยศถีกั๋นว่าดี เมี้ยนแล้วก็ออกจากเวียงแก้วไปไว กั๋นไปเถิงศาลา ก็หื้อนางสีดาหน่อเนา ได้รีบเข้าขี่รถม้า แล้วก็ไหว้หน้าคืนสู่ในตี้อยู่ปุรี ก็มีหั้นแลนา ก็หื้อเสนาน้อยนาฏขึ้นผาสาทหอคำกั๋นพร้อมพร่ำดีแล้ว ก็เรียกนางแก้วสีดาหื้อเข้ามานั่งใก้ แล้วก็ได้ข้าจะถาม เป๋นกำงามต่อลูกเต้าว่า ดูราเจ้าลูกฮัก เมื่อเจ้าไปหื้อยักษ์ตั๋วเฒ่ากั๋นกิ๋นแตนป้อเจ้านั้นนา ปอยสังว่าบ่เป๋นได้มา งืดใจ๋เจ้นกว่า ตี้อันว่าญิงจายเขาก็ต๋ายเสี้ยงหมู่ คนเข้าสู่หอผี บ่มีใผหนีคืนมา เป๋นใผจะมาโผดเจ้า และฆ่ายักษ์เฒ่าหื้อต๋าย อันจะเมื่อนั้นสีดา นาฏน้อยก็ตอบถ้อยว่า ตี้ต๋ามกำมีจุประก๋านว่า ดูราป้อผู้บานเป๋นเจ้า เมื่อข้าลูกเต้าไปถ้าต๋ายก็ยังมีจายผู้นึ่งนามาตี๋ฝากระดาน ดังปานฟ้าผ่า อันผู้ข้าก็ตกใจ๋ว่ายักษ์จังไรมาแล้ว บ่กาดแคล้วตางต๋าย ก็ได้หมายนั่งท่าบ่เนิ่นจ๊า ก็ถามว่าผู้ใดมาอยู่นี่ จุ่งรีบหนีเสียไก๋ บ่อั้นจักได้ต๋าย ส่วนว่าจายหนุ่มน้อยก็ตอบถ้อยเจียรจา ว่าข้าบ่ใจ้ยักษ์ขากล้าหยาบ ปองขนาบกาบกว้า อันผู้ข้าฟู้กั๋นยังไปตันสิ้นกำ ยักษ์ดงดำตั๋วกล้าก็เข้ามา เถิงหน้าหอผีหันหม้อไห้มี แตกไขว้มันโขดไหม้ปานไฟ แล้วเข้าไปหาหนุ่มเนา มันก็เคารพกั๋นไปมา แล้วยักษ์ขาก็ต๋าย ส่วนว่าจายหนุ่มเนาก็ลากยักษ์เฒ่าเอาไปขว้างตกตี้ข้างนาตี้ แล้วก็ละหนีจากไป ข้าก็กำได้แจ้ง ข้าจายนั้นเอาดาบกล้ามาปาด ผ้าก็ขาดปุดไป เต้าว่าได้แจ้งผ้ามาไว้ บ่ฮู้ได้ว่าเป๋นใผแลนา ส่วนพญาจ๋ำปายศใหญ่ก็อัศจรรย์ใจ๋ยิ่งนัก ว่าจายนี้จักอยู่ตี้ไหน เป๋นผู้ใดนั้นจา จึงเรียกเสนาผู้เฒ่า อำมาตย์เก่าเตรียมใจ๋ จุ่งพิจารณาไปถ้วนที ก็มีหั้นแลนา ส่วนอันว่าอำมาตย์คนฉลาดกว่าหมู่ ก็หื้อเป่ามากู้ญิงจาย หื้อเขาตังหลายถ้วนหน้ากั๋นหันแจ้งผ้าขาด ก็หื้อนางน้อยนาฏสีดา เอาแจ้งผ้ามาเตาะต่อ เอาไปลอกกั๋นไว้ กั๋นแม่นของใผผู้ใด ก็ฮู้ว่าจายผู้นั้นมาโผดหันเอานางไว้แลนา เมื่อนั้นพญาจ๋ำปาจึ่งหื้อเสนา ปกป่าวฮ้องไปทั่วต้องเวียงใจ๋ กั๋นอยู่ปายในและนอก ทั่วดาวขอกสีมา ใส่วัตถาเสื้อผ้าและเครื่องงาอลังก๋าน ซ้อยสังวาลจุอัน พญาบันดาลแต่งใจ๊ เพราะใค่ได้ลูกจายผู้มีหมายแจ้ง พระตี้ขาดว่าอั้น ตี้นั้นเจ้าเมืองตังหลาย ก็ขงขวายตัดแจ๋งผ้าอันมีก้าร้อยก้าปัน เขาปากั๋นตัดบ่ไหวแล้ว เร็วไววัดวาดมาตี้ผาสาทบ่จา ใผมีแจ๋งผ้าปู๊ดขาดก็หื้อนางน้อยนาฏสีดาเอามาเตาะมาต่อ พิจารณาผ่อบ่ใจ้ครบปันคนใดดีหลี 7 วันมีมาไขว้พญา มีใจ๋บ่แล้ว จึ่งกล่าวแก่เสนาแก้วคนใน ว่ากั๋นผู้ใดบ่มา ผู้นั้นนาจักมีโต้ษแลนา ตะตา ในกาละนั้นก็ยังมีแก่บ้านผู้นึ่งไส้ มาน้อมไหว้ปอพญา ว่าข้าแด่มหาราชเจ้า อันคนเก่าบ้านผู้ข้า ต่างก็มากั๋นเสียงสาย ยังเหลือจายผู้นึ่งนา เป๋นคนขปา ยากไร้อันอาศัยกับหญ้าเฒ่า เหตุบ่เข้ามานั้นก็เพราะอนาถา เข้าของหาบ่ได้ เสื้อผ้าใส่บ่มี เป๋นตุ๊กขีลำบากนั้นแลนา โสตราจา อันว่าพญาเมืองจ๋ำปาก็มีวาจา สั่งใจ๊หื้อได้ไปตวยหา จายกัดปาถอยไล่ ส่วนเสนาในผู้ฉลาดและอำมาตย์เตียมใจ๋ปากั๋นไป บ่จารีบไหวหน้าไปหาบ้านสองขาหญ้าเฒ่า แล้วก็เข้าไปหาหน่อปุทธา น้อยนาฏว่าต้านบังอาจขัดขืน และได้ฝืนอาชญาอันพญาสั่งไว้ว่า หื้อเข้าไปถ้วนหน้า เจ้าหน่อลากันทราชก็โอกาสไขจา ว่าคนตี้มาป่าวฮ้องว่าหื้อคนตี้อยู่ห้องเวียงใจ๋ จุ่งเข้าไปว่าอั้น เมื่อนั้นเสนาและอำมาตย์จึ่งโอกาสกำไปว่าเถิงใจ้บ่ใจ้ก็หื้อเข้าไปหื้อได้ รีบไปไว้พญาเจ้าจุ่งได้เข้าไปบัดนี้แลนา โสโพธิสัตโต อันว่าโพธิสัตว์เจ้า ก็ร่ำเปิงเข้าไปหาเถิงนางสีดาหน่อเนา ว่ากั๋นกูบ่เข้าไปหานางสีดาจักร้องไห้จักต๋ายไปแลนา หน่อปุทธากันทนะเจ้า กั๋นคะนิงเล่าในใจ๋ ก็เตียวไปกับอำมาตย์กั๋นเถิงผาสาทดีหลี พระต๋นแก้วองอาจก็อภิวาทวันตา ต๋นป้อพญาจ๋ำปา แล้วก็มานั่งอยู่อันควรคู่กับต๋นก็มีหั้นแลนา เมื่อนั้นพญาจัมปาธิราชก็โอกาสจะถามเป๋นกำงามเป่งป่อยว่า จายน้อยนี้นาเป๋นคนขปายากไร้แล้ว บ่ได้มาพร้อมอยู่ฮ่วมต๋ามอาชญากูสั่งไว้ เป๋นเหตุใดบ่มาหนอ ปุทธาตี้ไวก็แก้กำไปบ่จาว่า ข้าแด่มหาราชเจ้า อันว่าคนในป่าวนี้ว่าหื้อคนตี้อยู่ห้องคงเขตต้องเวียงใจ๋ จุ่งเข้าไปไหว้สา อันตั๋วข้าพระบาทเป๋นคนอากาศตี๋นแควน ได้นับแล่นเข้ามา ก็หากว่าบ่ดีแลนา เมื่อนั้นพญาจัมปายศอาจก็เรียกนางน้อยนาฏสีดา หื้อเข้ามาผ่อเฝ้า นางหน่อเนาสีดา กันสัตตาหันเจ้านางก็เข้าไปไหว้สา แต่ปาต๋าเต๊าเจ้าว่า จายคนนี้เล่าโผดข้าไว้ หื้อจีวิตได้คืนมา แล้วเอาผ้าของนางเข้ามาวางต่อกั๋นเข้ากับผ้าเจ้าน้อยนาฏอันห้อยขาด ผ้านั้นก็ติดกั๋นดังเก่า คนหนุ่มเฒ่าญิงจายเขาตังหลาย ก็ออกปากพร้อมกั๋นว่า อัศจรรย์แต๊ไส้ คนน้อยใหญ่ญิงจายเขาตังหลายฝูงนั้นตี้ได้จวนกั๋นตัดผ้า เขาบ่จ๊าเร็วปัน รีบเอาต่อกั๋นแถมใหม่ ผ้าก็ได้ติดกั๋นดังเก่า หากเป๋นนิทานเก๊าสืบมา ตี้คนปากั๋นนุ่งผ้าอันมีตี๋นต่อ อันมาตี๋นมาต่อกั๋นเข้าตราบต่อเต๊าบัดนี้แลนา ส่วนพญาจัมปาก็มีวาจาถามว่า ดูราจายหนุ่มเนา งามบ่เศร้าดีหลี นามะก่อนมีสันใด อยู่เวียงใจ๋ต่างเต๊ด อยู่ดาวเขตแดนใด เป๋นลูกใผไตหรือเจ้าฟ้า ลูกป้อก๊ากาว่าเศรษฐี คหบดีต๊าวไท้ เจ้าจุ่งไขบอกกล่าว หื้อฮู้ข่าวต๋ามมี กาละบัดนี้แด่เต๊อะ ว่าอั้น เมื่อนั้นเจ้ากันทนะหน่อไท้ ก็ยกมือไหว้วันตา ไขขีญาบอกเล่าตั้งแต่เก๊ามีมา หื้อพญาได้ฮู้แจ้งไขว้จุประก๋าน ก็มีหั้นแลนา ตังสุตวาราชา ส่วนพญาจัมปา กันฮู้ขีญากล่าวถ้อยแห่งเจ้าหน่อน้อยปุทธา จึงมีวาจาบอกเล่าว่า หื้อเจ้ากุมารบุญสมปานมากเต้า ไปอยู่บ้านญาติเฒ่าจาส่วนก่อนแลนา ตะโตปะรัง ถัดแต่นั้นไปบ่ปอนาน พระผู้บานเต้าไท้ กันว่าหาได้วันดี วันทิฏฐิมังคละแล้ว ก็หื้อเสนาแก้วผู้ฉลาด และอำมาตย์เก๊าต่างต๋า ปกเป่าประจาน้อยใหญ่ หื้อฮู้ไขว้เวียงใจ๋ กันพญาไขเมียนแล้ว อำมาตย์แก้วเตรียมใจ๋ ก็เร็วไวหาดเฮา ตี๋กองเป่าและฮ้องไปทั่วต๊องเวียงใจ๋ ตังภายในและนอก ผับดาวขอกสีมา ว่าวันพูกนี้นา เมื่อเจ๊า จุ่งปากั๋นเข้าเวียงใจ๋ พญาจักไปอาราธนา โพธิสัตว์มาครองเมือง ตังโยธาเรืองจุผู้ จุ่งพร้อมพร้อมกั๋นอยู่โรงก๋าน ก็มีหั้นแลนา ปุณณติวเส กั๋นวันลุนรุ่งเจ๊า อำมาตย์เก๊าผู้ฉลาด เสนาอาจตังหลาย เอาม้าออกมายาย ยศหยาดพร้อมรถราชหลวงหลาย ตั้งกั๋นย้ายเป๋นถอย ตั้งคุ้มน้อยวังใน ปากั๋นไปแต่เจ๊า จะไปบ้านย่าเฒ่าจ่าสวน ตั้งขบวนเป๋นถอย ถือจ้อน้อยตุงใจ๋ ตั้งโกมไฟพรั่งพร้อม ตั้งดอกซอมหอมไก๋ ดอกหงอนไก๋ดูดี เสียงดนตรีปี่พาทย์ดังบ่ขาดปาลา มีหนำหนาจ้างฟ้อน เหยาะแหย่งย้อนเฟือไฟ เล่นกั๋นไปจุจอด ต่อเต้าฮอดยามวัน จิ่งปากั๋นไปลอด ไปจุจอดบ้านย่าเฒ่า ตี้นั้น อำมาตย์เก๊าพร้อมกั๋น ยกเอาขันใบใหญ่ แล้วก็ใส่มธุสิทธา และบุปผาดวงดอก และข้าวตอกดอกไม้ เอาใส่ไว้เหนือขันอันสูงได้เปียงคอ แล้วยกยอไปไก๋ ก้มขาบไหว้วันตา กล่าวกำว่า สะริโสภาคยะวะละราจา สาระมังคละคาถา อันผู้ข้าขออาราธนา พระมหาสัตว์เจ้าต๋นหนุ่มเนาราจา เป๋นเจ้าผู้ข้าตึงเมือง ยะสะรายเรืองทั่วฟ้า หื้อผู้ข้า ได้สุขบานยังสมปานแห่งเจ้าพ่องเต๊อะ เมื่อนั้นกันธนะเจ้าต๋นองอาจ เป๋นเจื้อจาติขุนธรรม ก็ฮับกำอาราธนา แล้วเสนาและอำมาตย์ก็กล่าวโอกาสสองตี้ ว่ายามนี้ดีหนานำ เมื่อนั้นต๊าวปุทธาต๋นผะเสริฐอัครเลิศลือจาก็เสด็จมาขี่รถราชดูงามอาจเหลือหลาย เสนาหมายแวดล้อมแห่แหนอ้อมเป๋นปริวาร แล้วออกจากบ้านย่าเฒ่าบ่ายหน้าเข้าเวียงใจ๋ กันไปเถิงผาสาทจิ่งอาราธนาหน่อปุทธาองอาจขึ้นผาสาทหอขวาง เป๋นตี้อยู่นางสีดาก็มีหั้นแลนา ตะตะนันตะลัง ลำดับนั้นไปต๋นต๊าวไท้พญาจ๋ำปา ก็เรียกหานางหน่อเนาว่าจุ่งเข้ามานั่งใก้เจ้าหน่อไท้กุมาร เหนือบัลลังก์ก๋านแต้นแก้วอภิเษกแล้วเป๋นพญา ว่าหื้อประจาไพร่น้อยได้จื้นจ้อยสำราญ ได้เจยบานย้อนเจ้าอย่าฟั่งแก่เฒ่าจรา ดั่งปุทธาบอกไว้ตั้งแต่ไท้เดิมมา ว่า อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อายุยั่งยืนหมื่นปี๋ ก๋ำลังมี ยิ่งยศ วรรณะโสดสดใส สองลูกไท้จุ่งยืนนาน กันพระผู้บานกล่าวแล้ว อำมาตย์แก้วมนตรี เสนาบดีผู้ใหญ่ พร้อมกั๋นน้อมไหว้ถวายปอน เจ้านครใหญ่น้อย นาจื้นจ้อยสุขี สำราญดีบ่ขาดตั๋ว ทั่วไขว้ราชบุรี มหรสพมีเอาใจ๋ ก้องสะบัดใจ๋ดังก้องไปทั่วห้อง เวียงใจ๋ก็มีหั้นแลนา สัตถา อันว่าหนอ มุนีตี้ไหว้ กันว่าได้เป๋นพญาแล้ว ก็หื้อเสนาแก้วตังหลาย เอาซากยักษ์พรายปูมลาม จุ่งปากั๋นหามไปขว้าง หื้อไก๋ห่างบ้านเมือง โยธาเรืองและอำมาตย์ประชาราษฎร์ตังมวล ก็ได้จวนกั๋นไปหามยักษ์ปูมลามตั๋วใหญ่ กั๋นบ่ว่าก็บ่ไหวเฟือนคอน เจ้านครน้อยใหญ่ก็รีบไปน้อมไหว้ต๋นเต๊าไทยพุทธา แล้วก็ปากั๋นคืนสู่ในตี้อยู่แห่งต๋น หนอตัสสะปนบุญกว้าง ต๋นเป๋นเจ้าจ๊างเวียงใจ๋ กั๋นตะวันใสค่ำลา ก็รีบไหว้หน้าไปหา ติวยักขาพรายเผตไปขว้างตี้เขตหนองขวาง อันเลิกกว้างได้ปันวา หนองนี้นา จื้อหนองแล หากมีแต๊มาเถิงบัดนี้ จ๋นเถิงกาละบัดนี้แลนา อันว่ายักขาเผตเฒ่า กั๋นเมินเข้าก็ก๋าย เป๋นสัตว์หลายน้อยใหญ่ อันมีปิ๊ษได้นานา สัตถา อันว่ามหาสัตว์เจ้า กั๋นเอายักษ์เฒ่าไปขว้างเสียตี้ข้างหนองใหญ่ เจ้าก็ได้คืนมาเมืองจ๋ำปาดังเก่า แล้วสั่งสอนเล่าประจา ว่าดูราต้านตังหลาย ใคร่ผันผายป๊นจากตางตุ๊กข์ยากอบาย จุ่งขงขวายจ๋ำไว้ อันปู่หม่อนได้สอนปัน หากสืบกั๋นมา แต่ไทยว่าเมืองอยู่ได้เปียงนางนอน หลอนอยู่หล่อนนางนั่ง ตั้งแต้มก๋าน ตั้งแต้มมากาหลายเรื่อง คนตึงเมืองตี๋ก้องกิ๋นเหล้า หน้าบ้านเก่าตื่น ผ่าฝนลมเสียงต้มต้ม เล่งสร้างนางอยู่ล่างปันปาย หมู่ต๋านายลูกเมียมา ลูกเมืองปานมาสู่ ปู่ปากจ๋านั่งแต้นคำ จ๋าเป๋นกำต่อหลานไว้ จ๊างอยู่ในคอกงาคำ จ๊างงาดำมาไง นางเต๊าไทยหน้ามนญิง หน้าญิงลามดำปานถ่าน สุดมาผ่านกังปันผืน สุดผ้าผ่านกังปันผืน นอนก๋างคืนกึ๊ดใจ๋ล่อ น้ำบ่เข้าเขียว หมู่คนเดียวบนจ่องฟ้า นั่งอยู่ท่าขุนเติง ดังนี้แลนา นิทธิตัง ขีญาสังวรรณนาวิเศษจ๋า ห้องเหตุธรรมเตสนา คันธนะผูกถ้วนตี้เจ็ด ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพ พลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง